因為我穿了兩對不同厚度的鞋，剛才一直都是試一些即是偏向 casual 的單品，就算是偏向 lace 的款式都是偏向 casual 的風格，今次呢它都是可以偏向 casual 的配搭之餘，我想襯一個真的偏向斯文一點的 A-line 西褲給大家參考一下，是啦，因為真的斯文一點的，可以襯這一種的紳士鞋啦，可以襯到紳士鞋的，如果想做比較悠閒一點的風格呢，就可以參考一下襯這個黑色的，這個叫什麼鞋呢，突然間不記得，鬆高鞋，增高，鬆高，是啦，襯這一對，看看大家喜歡哪一種的風格啦，這個就斯文一點，這個就 Lady Casual 一點，是啦，咁同樣地，紫色其實都可以襯到一啲偏向斯文啲嘅風格，一樣冇問題嘅。其實頭先因為我都係個私心係諗住 show 多少少嗰個鞋款俾大家睇，咁所以喺配搭上盡量去襯得 casual 少少，就算 lady 嘅都係偏 casual。咁去到真係斯文啲嘅時候，咁就好似少咗介紹。咁我諗住介紹咗幾套之後，咁就再襯翻啲比較casual， 就算係 cotton 嘅款式。配搭 lace 都可以襯到比較斯文啲嘅風格，一樣冇問題嘅。係啦，大家可以參考啊，係，同埋呢個係偏實嘅白色嚟嘅，咁就唔透身。